지금 밥 먹고 지금 불멍하고 있습니다. 불멍. 불이 좋아. 너무 좋습니다. 여기 야경도 끝내줍니다. 밤하늘에 별이 반짝반짝반짝반짝. 이거 난리 났습니다. 여기. 저기 보시라요, 별. 반짝반짝반짝. 저기 반짝반짝반짝. 불멍하고 있습니다. 따뜻하니 좋습니다. 불멍 구경들 하시라요. 오늘 하루도 고생하셨습니다. 밖에 나가 일하시느라고 얼마나 고생하셨습니까? 다들 이걸 보시면서 편안한 밤 보내세요. 불멍 너무 좋습니다. 밤하늘에 반짝이는 저 수많은 별들을 보면서 여기 매가 어디냐면은 큰일 난답니다. 섬도 있고 불멍하고 있습니다. 따뜻합니다. 눈꺼풀이 무겁습니다. 같이 왔으면은 너무 좋았을 것을. 반짝반짝반짝하는 저 따뜻하니 참 좋습니다. 이제 저녁을 먹고 편안한 밤 보내시고 계시겠군요. 저는 이렇게 푸른 섬에 나와서 불멍을 하고 있습니다. 맛있게 고기도 구워 먹고 이제 한 덩어리 남아 있네요. 한 덩어리. 된장국도 맛있게 끓여 먹고. 차 안에서 1박 할까요? 하기에는 너무 차 안이 너무 같이 불멍들 하시죠. 여러분의 뜨거운 성화 같은 성원에 드니버서 딱 5분까지만 아니 7분까지만 불멍을 하고 하겠습니다. 그리고 동영상을 끝마칠까 합니다. 주님의 높고 위대하심은 내 영혼이 찬양하네. 주님의 높고 위대하심은 내 영혼이 찬양하네. 주 하나님 지으신 모든 세계 내 마음속에 그리워 볼 때 나 겸손히 엎드려 경배하며 주님의 솜씨 노래하도다. 주님의 높고 위대하심을 내 영혼이 찬양하네. 주님의 높고 위대하심을 내 영혼이 찬양하네. 주님의 높고 위대하심을 내 영혼이 찬양하네. 이상으로 불멍을 마치겠습니다. 굿나잇. 좋은 밤 되세요.